بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. އާދެ، 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލީ. ހުކުރު ދުވަހު މި ހިތްގައިމު ވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ މިއަދުވެސް ހަމަ މުޅިން އާ މައުޟޫޢަކާގެން. އާދެ، ދީނީ އިޖްތިމާޢީ އެކި އެކި މައުޟޫޢުތަކަށް އަލިއަޅުވާލާ ކުރިއަށްގެންދާ މި ޕްރޮގްރާމަކީ ޖަމްޢިއްޔަތުއް ސަލަފާ ދާރިސް ޓީވީ ގުޅިގެން ކުރިއަށްގެންދާ ޕްރޮގްރާމެއް. އާދެ، މިއަދުވެސް އަޅުގަނޑާ އެއްކޮށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ މި ބައްދަލު ކުރައްވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކުރީ. އަދި އަޅުގަނޑުގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ ދެބޭފުޅުން؟ އަލްޙަމްދުލިއްލާހް. ވަރަށް މުނާސަބު، ވަރަށް ބޭނުންތެރި، ޚާއްޞަކޮށް ބެލެނިވެރިން ވަރަށް ބޮޑަށް ބޭނުން ޖެހިފައިވާ މައުޟޫޢަކާގެން މިއަދު ބައްދަލު ކުރީ އިނގޭތޯ. އިންޓަރނެޓުގެ ސަބަބުން ކުދިންނަށް ކުރާ ނޭދެވޭ އަސަރުތައް. އިންޓަރނެޓޭ ދެން މިހެން ދެންނެވީމަ އަޅުގަނޑުމެން އެންމެން މިތިބެނީ އިންޓަރނެޓުގަ. އިންޓަރނެޓުގަ އިނގޭތޯ. ދެން އަނެއް އެއާ ވަކިވެން ވެސް ނެތް އެއްޗެއް އިންޓަރނެޓަކީ މިއަދު. އެއާ ނުލާ އުޅެން ވެސް އުނދަގޫ. ދެން މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢުގަ މި އަންނަނީ ކުޑަކުދިންގެ ވާހަކަ އިނގޭތޯ. ހަގީގަތުވެސް ވަރަށް މުހިއްމު މައުޟޫޢެއް މި މައުޟޫޢަކީ. ޝޭޚް، ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މި މައުޟޫޢު ހުޅުވާލަން. އަލި އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އިނގޭތޯ މި ހުކުރު ދުވަސް މި އާއިލީ ދުވަހެއް. ގިނަ ފަހަރަށް މިގޮތަށް އަންނަ އާއިލީ ބައްދަލުވުންތަކަށް މިއަދު ހުރަސްއަޅާ އެއްޗެކޭ މި މޮބައިލް ފޯން، ޓެބްލެޓް، އިނގޭތޯ، އިންޓަރނެޓް ވަސީލަތް. ހަމަ ބައެއް މީހުންގެ ހަމަ އާދައިން އެކަ އާއިލީ ކެއުމަކާ އާއިލީ ބައްދަލުވުމަކާ އެހެން އައިސް ހަމަ ފޯނާ ޓެބްލެޓާ ކުޅެލަ ބޮޑެތި މީހުންގެ އާދަ. އާދެ. މިއަދު ހަމަ ދެން ތިބޭނީ އެންމެ އެއްކޮށް. ޝޭޚް، ހަމަ އަޅުގަނޑުމެން ބޮޑެތި މީހުން ކޮފީއަކަށް އެރިޔަސް ވެސް ހަމަ ގިނަ ބޭފުޅުން ހަމަ ތިބޭނީ ފޯނުގަ. މިއަދު ދެން ހަމަ މިކަން މިގޮތަށް ޓްރެންޑު ވެފަ އޮތީ. ދެން އަނެއްހެން ހިޔެއްނުވޭ އަޅުގަނޑަކަށް މީތި ވަރަށް ބޮޑަށް ގައިގަ ފޮހެވިގެން ދާނެ. ދެން އަލި ތި އިޝާރާތް ކުރި ފަދައިން މި އަޅުގަނޑު މި ގުޅުވާލަނީ އަޅުގަނޑުމެންގެ ދަރިންގެ ވާހަކަ. އިނގޭތޯ، އެހެން ގުޅުވާލާއިރުގަ އެއްކަ ބެލެނިވެރިން ވެސް ފަސޭހަ އިނގޭތޯ، އެ ކުއްޖާ މަޑުމަޑުން ހުންނާނެ ގޮތެއް ވަސީލަތެއް މިއޮތީ ލިބިފަ. ފޯނު ދީފަ ނުވަތަ ޓެބެއް އައިޕެޑެއް އެއްޗެއް ދީފަ ކުއްޖާ ނެޓު ލިބުނީމަ ދެން އެ ކުއްޖާ އުޅޭނު ކުޅެން. މައިންބަފައިންނަށް ލިބޭނު ވަގުތުކޮޅު އެ ބޭނުންވާ ހުސް ވަގުތުކޮޅު. ކުރީގަ މިސާލަކަށް ގޭގަ ހަމަ އެއްކަލަ އެއްކޮޅުން އަނެއްކޮޅަށް ދުވެ. ބޮޑެތި ޖާގަ އޮންނައިރު ޖާގަ އޮންނައިރު ވާހަކަ އެއްކޮޅުން އަނެއްކޮޅަށް ދުވެ. ސަކަރާތް ޖަހާ. ވެލިފުންޏަށް އަރާ. ތަންކޮޅެއް ބޮޑަށް މަންމައަށް ވެސް ބައްޕައަށް ވެސް ވާހަކަ މަސައްކަތަށް އުނދަގޫވާ ކަހަލަ ގޮތަކަށް ބައެއް ކުދިން އުޅޭނީ. މިހާރު ވަރަށް ފަސޭހަ. މިހާރު ދެން އަނެއްހެން އެގޮތަކަށް ނުވެ އުޅޭނެ މިހާރު. މިހާރު ދެން ހަމަ މަޑުމަޑުން އިންނާނެ ހަމަ. އޭގެ ދެން ފަސޭހަ މި ކަންތައްތަކެއް ހުރީމަ ބެލެނިވެރިންނަށް ދެން އެ މަގު އިޚްތިޔާރު ކުރަން ފަސޭހަ ވާނެތާ ދެން. އެއީ ވެސް ވާގޮތެއް. އެކަމަކު އޭގެ ނޭދެވޭ އަސަރުތަކުގެ ވާހަކަ ދެއްތޯ ދައްކަން މައުޟޫގެ މިއޮތީ ކޮންމެއަކަސް. އަލި، މި އަނެއް އިންޓަރނެޓަކީ ވެސް ހަމަ ވަޅިއެއް ޚަންޖަރެއް ކަހަލަ އެއްޗެއް އިނގޭތޯ. ވަޅިއެއްގެ ވެސް ބޭނުން ހެޔޮގޮތުގަ ހިފޭނެ. ހަމަ އަޅުގަނޑުމެންގެ އާންމު ދިރިއުޅުމުގަ ބޭނުން ކުރާ އެއްޗެއް އިނގޭތޯ. ބަދިގެ ތެރޭގަ ވެސް ހަމަ ކިޔެވުމުގެ މަރުހަލާގަ އެކި އެކި ކަންކަން ހަމަ ބޭނުން ކުރެވޭ އެއްޗެއް ވަޅިއަކީ. އެކަމަކު ނޭދެވޭ ގޮތުގަ ބޭނުން ކުރާ ނަމަ ފުރާނަ ގެއްލުން ލިބޭ ފަދަ ހަތިޔާރަކަށް ވެގެން ދޭ. އިނގޭތޯ؟ އެހެންވީމަ އެފަދަ ވާހަކަ މި ދެކެނީ. އިންޓަރނެޓް މި އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް ޖެހިފައި މުސީބާތެއް ނޫން. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އެތައް ކަމެއް މިއަދު ފަސޭހަކޮށްދޭ ކަމެއް އިންޓަރނެޓް. އިނގޭތޯ؟ މިއަދު ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ ދަރިއެއްގެ ސްކޫލް ފީ ދައްކާލާކަށް ނުޖެހޭ ސްކޫލް ކައުންޓަރަށް ދާކަށެއް. އިނގޭތޯ؟ އަދި އެހެން ބިލެއް ދައްކަން އަދި އެހެން ބިލެއް ދައްކަން ވިޔަސް. އިނގޭތޯ؟ ކައުންޓަރަށް ދާކަށް ނުޖެހޭ އަޅުގަނޑު ހަމަ ހުރި ތަނެއްގަ ރަސްމީ ބަންދު ދުވަހެއްގަ ވިޔަސް ހަމަ. އެތައް ވަގުތެއްގެ ސޭވް ވެވޭ އެތައް. އެތައް އުނދަގުލަކުން އެބަ ސަލާމަތްވޭ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ތުއްތު ކުދިންނަށް ވެސް ހަމަ ޝިފާ ދެންމެ ފާހަގަކުރި ފަދައިން އެކުދިންގެ އުމުރާ ގުޅޭ ތަޢުލީމީ ފިލާވަޅުތަކެއް ލިބޭ ޕްރޮގްރާމްތަކާ އަދި އެފަދަ އެޕުތަކާ އެއްޗެހި އެބަހުރި. އެކަމަކު ހިތާމަޔަކީ އެއްކަލަ އަޅުގަނޑު ކުރިން މި އިޝާރަތް ކުރި ވާހަކަ ފަދަ ބެލެނިވެރިޔާޔަށް ނުވަތަ މައިންބަފައިންނަށް ދަރިފުޅު އެއްކަލަ އެހެން ކަމެއްގަ މަޝްޣޫލު ކޮށްލަން އެ ކުއްޖާ މަޑުމަޑުން ބައިންދާލަން ބޭނުންކުރާ ވަސީލަތަކަށް އިންޓަނެޓާ މޮބައިލް ފޯނާ އެ ދަރި ވަސީލަތްތައް ބޭނުން ކުރަން ފެށީމަ އެ ކުއްޖާ އުޅޭ ނޫޅޭ ބެލޭ ގޮތެއް ނުވޭ ގިނަ ފަހަރަކަށް. އަދި ހަމަ އެއަށްވުރެ ވެސް ގޯސް އާދަތައް ވެސް އެބަ ހިއްޕޭ. އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ ބައެއް ކުދިން ޓީވީ ހުޅުވައިގެން ނުވަތަ ޓެބު ދީގެން ގޭމެއް އަޅުވައިގެން ނޫނީ ނުވެސް ކައޭ. މި ދަންނަވަނީ ތުއްތު ކުދިން، 3-4 އަހަރު ކުދިން. އެ ކުއްޖާ ކާންދޭން ވަކި ގޭމެއް އަޅުވަން ޖެހޭ. ނުވަތަ ވަކި ވީޑިއޯ ޕްލޭ ކުރަން ޖެހޭ. މި ތުއްތު އިރުއްސުރެން އަޅުގަނޑުމެން ކުދިންނަށް ދޭ ނުރަނގަޅު ތަރުބިއްޔަތެއް އިނގޭތޯ؟ ކޮންޑިޝަން ކުރަނީ އެހެން އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ އަތުން އެކުދިން މި ގޮތަށޭ ދެން ނޭނގި ނަމަވެސް އެ ހެދެނީ އެހެންނޭ ވާގެ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ކުޑައިރަކު ދެން ވެސް ހުންނާނެތާ އޮބްވިއަސްލީ މި ވަސީލަތްތަކެއް. އެކަމަކު އަޅުގަނޑުމެންގެ މައިންބަފައިން ކިހިނެއްބާއޭ މި ކަންތައް ކޮށްފަ ހުރީ؟ އޭރުގެ ހާލަތާ މިހާރުގެ ހާލަތާ ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ކުޑައިރު އައި ދެއްތޯ؟ އެކަމަކު އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެ އަޅުގަނޑުމެން ކުޑައިރުގަ ދެން އެއްކަލަ ދެންމެ ޝޭހު އެ ބުނި ފަދައިން މި މައިންބަފައިން އެ ކަންތައްތަކުގަ މި ބިޒީ ވެގެން އުޅޭ ވަގުތު އަޅުގަނޑުމެން ގޭތެރޭގަ ކުޅެ މަޖާކޮށް މިހެން އުޅެނީ. ގޭތެރޭގަ ހުންނަ އެއްޗިހި ހިފާގެން ގުޅެ އެއްޗިހި ނަގައިގެން އޭގެން ކޮންމެސް އެއްޗެއް ހަދައިގެން އެކަހަލަ ގޮތަކަށޭ. އެކަމަ މިހާރުގެ މި ސޮސައިޓީގަ ހަމަ ދެން އަޅުގަނޑުމެން އަމިއްލަ ނަފްސުވެސް ހަމަ ލައިގެން އިނގޭތޯ ކިޔާނެ. އޭގަ އަޅުގަނޑުމެންވެސް ފަސޭހަތަކެއް ބައެއް ހާލަތުގަ އަންނާތީވެ. އޭގެ ފައިދާ ވެސް އަދި ގެއްލުންވެސް މި ހިފެނީ ހަމަ މި ގޮތަށް މި ބޭނުން ހިފުމަށް. މައުޟޫ ކުރިއަށް ދާއިރުގަ ދެން އަޅުގަނޑަށް ބޮޑަށް ހަމަ މައުޟޫ ފޯކަސް މި ކުރެވެނީ ކުދިންނަށް ކުރާ ނޭދެވޭ އަސަރުތަކާ ގުޅޭ ގޮތުން. ދެން މީގަ ހަމަ ހަގީގަތުގަސް ވަރަށް ނޭދެވޭ އަސަރުތައް. މީގަ ޝޭހު މި ކުދިންގެ މިޒާޖަށް ވެސް ހާދަ ބޮޑެތި ބަދަލުތަކެއް އެބަ އާދޭ އިނގޭތޯ މީގެ ސަބަބުން. އަލީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. އިނގޭތޯ ކުދިންގެ އަޚުލާގަށް އިނގޭތޯ ހަމަ އޭގަ ނުރަނގަޅު އަޚުލާގުތަކެއް އަށަގެންނެވުން އިނގޭތޯ. އެފަދަ މަންޒަރުތައް، އެފަދަ ކާޓޫނުތައް އިނގޭތޯ ކުދިން އެބަ ބަލޭ. ބަލަމާ ހިނގާ މި ކުދިންގެ މެދުގަ ތައާރަފްވެފައިވާ އެއް ކާޓޫން ހަމަ އަޅުން ނަމަ މިސާލެއް ގޮތުން އެނިމީ އިނގޭތޯ. ކޮރިއަން، ޖަޕަނީޒް ކާޓޫންތައް އިނގޭތޯ. އޭގެ ތެރޭގަ އެބަހުއްޓޭ އަޅުނަށް މި ދީނީ ނަޒަރަކުންނެއް ނޫން ހަމައެކަނި ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. އެހެން މި ދެންނެވީ މުސްލިމުން ނޫން މީހުން ވެސް އިނގޭތޯ. އެހެން ދީންތަކުގެ މީހުން ވެސް އެބަހުއްޓޭ އިންޓަރނެޓުގެ ސަބަބުން، ސްކްރީން ޓައިމްގެ ސަބަބުން ލިބޭ ގެއްލުންތައް، ކާޓޫނުގެ ސަބަބުން ލިބޭ ގެއްލުންތައް އިނގޭތޯ. މިސާލަކަށް ހަމަ ގޫގުލް ސާޗަށް ހަމަ ބެލެނިވެރިޔަކު ޖައްސާލާ ހައްދާލަވާ ކާޓޫނުގެ ސަބަބުން ކުރާ ނޭދެވޭ އަސަރުތައް އެބަހުރި ހަމަ ރިސާޗް ކުރެވިފަ. އެހެންވެ މި ދަންނަވަނީ. ގިނަ ބެލެނިވެރިންނަކަށް ނުވެސް އެނގޭ ކުދިން ބަލަނީ ކޯޗެއްކަމެއް، ކުރަނީ ކީއްކަމެއް. މޮނިޓައިޒް ވެސް ކުރޭ. ދެން ނުވެސް ބެލޭނެ. ކިހިނެއްތޯ ބަލާނީ ވެސް. ޝޭހު ދެންމެ ތި ވިދާޅުވި ވަރަށް ގިނަ ރިސާޗްތައް އެބަހުއްޓޭ. އަނެއްކާ މި ކަމާ ގުޅޭ ތަޖުރިބާކާރުންނަށް ލިޔެފަ މި ހުންނަނީކީ. ބާކީ އާދައިގެ މީހުންނަށް ލިޔެއް ނޫނޭ އެކަމަށް ލިޔެފަ ހުންނަނީކީ. މި ކަމާ ގުޅޭ ތަޖުރިބާކާރުން ލިޔެފަ ހުންނަ އެތައް ބައި ރިސާޗްތައް އެބަހުއްޓޭ މި ކަމާ ގުޅޭ. ރިސާޗް ހަދާފަ ހުރި ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެބަހުރި ބުނެފަ މީ ހަމަ ޑްރަގްއަށް އެޑިކްޓް ވާހެން ހަމަ އެޑިކްޓްވާ ކަމެކޭ މީ ސޯޝަލް މީޑިއާ ނޫނީ ހަމަ އިންޓަރނެޓްގެ މި ވަސީލަތަކީ. އެހެން ހަމަ ކުޑަކުދިން ހަމަ ޑްރަގަށް މިސާލަކަށް ބުނަންޏާމު މި ކޮކޭނަށްވުރެ ވަރުގަދަކޮށް މީގެ ޑޮޕަމިން ލެވެލް ސިކުނޑީގަ ހަމަ ޖަހާލާ ވަރުގެ ކަމެކޭ މި ކުޑަކުދިންނަށް. އެމީހުން ހައިޕަރ ވުމާ، އެމީހުންނަށް މީތި ދުރުކޮށްފިޔާ އެމީހުންނަށް ސައިކޮލޮޖިކަލީ ހަމަ ގަބޫލު ނުކޮށް ރުޅިއައިސް އެމީހުންގެ އެޓިޓިއުޑް ބަދަލުވެ މިކަހަލަ ބައިވަރު ކަންކަން ދިމާވާނެ. ސޯ މީ އޭގެ އަލާމާތް ކަމަށް މި ރިސާޗް ކުރާ މީހުން އެބަހުރި ބުނެފަ ހަމަ. ޝޭޚް، އަޅުމެންގެ އާންމު ބެލެނިވެރިން ހަމަ ޤަބޫލު ނުކުރެވޭ ދަރަޖައަށް މިކަން އެބަދޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބައެއް ކުދިން ކޮންޓްރޯލް އެބަ ކުރޭ އެހެން މީހުން އިންޓަރނެޓް ޒަރީއާ އިނގޭތޯ. މައިންބަފައިން ކޮންޓްރޯލެއް ނޫނޭ އެމީހުން އޮންނަނީކީ. މުޅިން އެހެން ބައެއްގެ ކޮންޓްރޯލް އޮންނަނީ އެމީހުން އަތު. އެހެން މީ ހާދަ ނުރައްކާތެރި ދަރަޖައެއްގަ އަސްލު މީ. އަލީ، މީ ހަމަ ނިކަން ބަލަން މެންގަ ކުދިން މި ބަލާ މަންޒަރުތައް އިނގޭތޯ. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން މިސާލަކަށް އެނިމީ ކާޓޫންތައް އިނގޭތޯ، ޖަޕަނީޒް ކާޓޫންތައް. އެ ބައެއް ކުދިން އެއަށް ގޮސް ވަދެ ހުސްވެގެން ގޮސް އިނގޭތޯ، އޭގެ ތެރޭގަ އެކުދިންގެ ދިރިއުޅުން އެބަ ބިނާ ކުރޭ. އިނގޭތޯ، ބައެއް ކުދިން، ބައެއް މީހުން ބުނެދާނެ ތުއްތުއިރު އަސަރު ކުރޭ ބައެއް. އަޅުގަނޑު މި ދަންނަވަނީ އޭގެ ބައެއް މަންޒަރުތައް އެ ކުރަހާފަ ހުންނަ ކުރެހުން ވެސް އިނގޭތޯ، ވަރަށް ފާހިޝް ވައްތަރަށް މި ހުންނަނީ. ދެން މީހަކު ސުވާލު ކޮށްފާނެ އެހާ ކުޑަކުދިންނަށް އެނގޭ ހެއްޔޭ؟ އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ އެކުދިން ފުރާވަރަށް އަރާއިރުގަ އެ ކުދިންނަށް އޭގެ އަސަރު އެބަ ކުރޭ. އަބަދު ބަލާ އެއްޗެއްގެ އަސަރުތައް ކުރާނެ. އެކުދިން ދިރިއުޅުން އެބަ ބޭނުންވޭ އެއްގޮތަށް ބައްޓަން ކުރަން. ބައެއް ކުދިން އެބަ ބޭނުންވޭ އޭގެ އެއްޗަކަށް ވާން އިނގޭތޯ، މި އެނިމީ ކާޓޫންތަކާ އެއްގޮތަށް ދިރިއުޅެން. އަނެއް ބައި ކުދިން މުޅި ދިރިއުޅުން އެއާ އެއްގޮތަށް ކޮޕީ ކުރޭ. އެބަ ހެދުން އަޅާ، ބޮލުގެ އިސްތަށިގަނޑު އެފާޑަށް ބަހައްޓަން ބޭނުން. ކާން ބޭނުން ކުރާ ދަނޑިކޮޅު ޗޮޕްސްޓިކް އެއްޗިހިން ކާން ބޭނުން ކުރާ ގޮސް މުޅި މީހާ އޭގެ ތެރެއަށް ވަދެގެން ދަނީ. އަދި ދަންނަވަންތޯ ހަމަ މިއަށްވުރެ ނުރައްކާ ހިސާބަކަށް ދޭ އެބަ. މިއަދު އެއްޖިންސުން ގުޅުން ހިންގުން މި ތައާރަފް ކުރާ އެލްޖީބީޓީކިއުއައިގެ ވަބާ އިނގޭތޯ، މިކަންކަން ވެސް ކާޓޫންތަކުގެ ތެރެ، މިފަދަ ކާޓޫންތަކުގެ ތެރެއިން ކުދިންނާ ހަމަޔަށް އެބަ ތައާރަފްވެގެންދޭ. ހަމަ މި ކާޓޫންތައް ބަލާ ކުދިން ފަހުން އެބަ ބޭނުންވޭ ހަމަ އެފަދަ ދިރިއުޅުމަކަށް ދާން ވެސް އިނގޭތޯ. އެހެންވީމަ ބެލެނިވެރިން އަސްލު ކުރިއާލާ މިކަމަށް ހޭލުންތެރިވާން ޖެހޭ. އެހެންނޫންނަމަ ވަރަށް ނުބައި ހިސާބަކަށް އެކުދިންގެ ހާލަތު ގޮސްދާނެ. ޝޭޚް، މި ލަދުވެތި ގޮތްގޮތަށް މިސާލަކަށް ކާޓޫނު ހަދަމުންދާ ވާހަކައިގަ ޝޭޚް ތި ވިދާޅުވި ބޭފުޅުން މިސާލަކަށް މި ސުވާލު އުފައްދަފާނެ އެކުދިންނަށް އެ ވިސްނުން އައިސްދާނެ ހެއްޔޭ؟ މި ސުވާލު އުފެދުމުގެ ފުރުސަތެއް ނެތޭ އިނގޭތޯ. މި ކާޓޫންތައް ހަދަނީ ހަމަ ހަދަނީކީ ނޫނޭ. ކާޓޫންތައް މި ހަދަނީ ވަރަށް ބޮޑަށް މީތި ބަލާ ރާވާގެން ވަކި ގޮތަކަށް މި ކުދިންތައް ވަކި ބައްޓަން ކުރަން ގަސްތުގަ ކުރާ ކަމެކޭ މީ. ހަމަ ހަދަނީކީ ނޫނޭ ކާޓޫނު. ފެންނަން އެބަހުއްޓެއް ނޫންތޯ މިހާރު މިސާލަކަށް މި ވޯލްޓް ޑިޒްނީ. ޑިޒްނީ މިހާރު ހަދާ ކާޓޫނުތަކުގެ އަސްލު، އެމީހުންގެ އަސްލު އެޖެންޑާ މިހާރު އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ގާތްގަނޑަކަށް މި 15 ޓު އެބަވްއަށް ދާ މި އޭޖުގެ ކުދިންނަށް ނޭނގި ހުންނާނެ. ނުވަތަ 20s، 25 އޭޖުގެ ކުދިން. އިނގޭނެ އަސްލުގަ. ވޯލްޓް ޑިޒްނީގެ ކާޓޫންތައް މިހާރު ޓާގެޓް ކޮށްފަ ހުރި ހަމަ ކުދިންގެ ބްރެއިން ވޮޝް ކުރަން ހަމަ. ވަކި ގޮތަކަށް ޕްރޮޕެގެންޑާ ވަކި ގޮތަކަށް އެމީހުން ބޭނުންވާ އެއްކަލަ މި ވެސްޓަން މި އެމީހުން މި ދައްކާ ފްރީޑަމް އޮފް ސްޕީޗް، ފްރީޑަމް އޮފް އެވްރީތިންގެ ދަށުން އެކުދިންނަށް އެކުދިން އަމިއްލަ ޖެންޑާ ޗޫސް ކުރުމާ، އެކުދިން އަމިއްލަ ބިހޭވިއަ ޗޫސް ކުރުމާ، މި ހުރިހާ އެއްޗެއް ޕްރޮމޯޓް މި ކުރަނީ ހަމަ އެއްކަލަ ކާޓޫނުތަކުގެ ކުންފުނިތަކުން އުފައްދާ ކާޓޫނުތަކުން ކަމަށް ވަރަށް ސާފުކޮށް ފެންނަން އެބަ. އަޅުމެންނަށް ދެން މި އެންމެ ދެރަވާ މައްސަލަޔަކީ، އަޅުމެންގެ ގިނަ ބެލެނިވެރިންނަށް ވިސްނެނީ ދެން ކުޑަކުދިން ރޭ ދެމިތި ފާހަގަކުރޭ ގޮތަށް އިނގޭތޯ، ކުޑަކުދިންނަށް ދެން އެ ވިސްނުން އަންނާނެ ހެއްޔޭ ދެން؟ އެހާ ކުޑައިރު ދެން އެކަހަލަ ވިސްނުމެއް ނާންނާނެ ނޫން ހެއްޔޭ ދެން؟ ދެން ބޮޑުވީމަ ވަކި ހިސާބަކަށް ދިޔާމަ ދެން ކޮންޓްރޯލް ކުރާނީ އަހަރުމެން އެކުދިން. އަލީ އަޅުން ހަމަ އަޖައިބު ހިސާބަކު ނުވެ ކޮންޓްރޯލް ކުރެވޭކަށް. އަލީ އަޅުން ހަމަ އަޖައިބު ވޭ އިނގޭތޯ، އަޅުންމެންގެ ހަމަ މި ދިވެހި ފަސްގަނޑުގަ ތިބި ބައެއް ބެލެނިވެރިންގެ ވިސްނުން އެއީ އިނގޭތޯ. އެކަމަކު ބަލަމާ ހިނގާ އިނގިރޭސިވިލާތް މިސާލަކަށް. ބައެއްކަހަލަ މި ފިލުމުތަކާ، ޑްރާމާތަކާ އެއްޗިހި ކުޑަކުދިން ހޭލާ ތިބޭ ގަޑީގަ އެމީހުން ވެސް ގެންނާނެ. އިނގޭތޯ މި ހަމަ އަޅުގަނޑު އެމީހުންގެ ޚަބަރުތައް ދިރާސާ ކުރާއިރު ފެނިފަ ހުރި މައުލޫމާތުތަކެއް މި ދަންނަވަނީ. އިނގޭތޯ މިސާލަކަށް ކުޑަކުދިންގެ އެއްކަލަ މި ނިދާގަޑިއަށް ފަހުގަ މި ދަންނަވަނީ ފާހިޝް މަންޒަރުތަކެއް ވެސް ނޫނޭ ކޮންމެހެން ވާހަކައަކީ. އެންމެ ވިޔާނުދާ އެއްޗިހި ފޮނުވާކަށް އެކަމް ކުޑަކުދިންނާ ނުގުޅޭ، އެކަށީގެން ނުވާ ޑްރާމާތައް 7 ޖަހާއިރުގަ 8 ޖަހާއިރު އެމީހުން އެ ބްރޯޑްކާސްޓް ވެސް ނުކުރޭ، އެމީހުން ގަވާއިދު ހަދާފަ ހުރޭ. ކީއްވެގެންތޯ؟ އެމީހުންގެ ދީނުގަ އެކަން އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އެއްގޮތަކަށް ނޫން އޮތީ. މިނިވަންކަމަށް ދައުވާ ކުރާ ހުރިހާ މިނިވަންކަމެއް ހުޅުވާލަން އުޅޭ މީހަކަށް އެމީހުން ވެސް އެ އުމުރުތަކަށް ބަލާ ދަރިންގެ ރައްކާތެރިކަމަށް އެބަ ބަލައޭ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިއަދު ނެތެއް ނޫންތޯ؟ ތިމަންނަ ދަރިފުޅަކަށް އޭގެން އަސަރެއް ނުކުރާނެ އެހެން ބުނުމުގެ ޖާގަ. ޝިޔާޒް، އަސްލު މީގަ ވަރަށް ނުރައްކާތެރި ހިސާބަކަށް މި އަޅުގަނޑުމެންގެ ދަރިން މި ތިބެނީ ދޫކޮށްލެވިފަ އިންޓަރނެޓްގެ ޒަރީއާގެ ތެރޭ މި އުޅޭއިރުގަ. އެއީ އެހެން މި ބުނާ ސަބަބަކީ ބައެއްފަހަރު މި ކާޓޫނު ނުވަތަ ގޭމު ކުޅެން އައިޕެޑް އެއްޗެހި މި ދީފަ މި ހުންނައިރުގަ އެޑްވަޓައިޒްމަންޓަށް އެބަ އާދޭ ހަމަ ސްކްރޯލް ކޮށްލާއިރަށް ހަމަ ދެޖިންސު އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މަންޒަރުތައް ފެންނަ ކާޓޫނު ނުވަތަ ގޭމު ހަމަ ފެންނަން އެބަ. އަޅުގަނޑު ހަމަ ސީދާ ހަމަ ފަސްޓް ހޭންޑްކޮށް މި ފެނިފަ ހުރި އެއްޗީގެ ވާހަކަ މި ދައްކަނީ ހަމަ. އެހެން ފެނުނީމަ އަޅުގަނޑު ހަމަ އެއްފަހަރުގެ ގްރޫޕެއްގަ އިންނާނެ ކަންނޭނގެ އެ ލާފަ ހަމަ ގްރޫޕަކަށް. މި ދަރަޖައަށޭ މި އިންޓަރނެޓް ނުވަތަ މި މުޅި ސޯޝަލް މީޑިއާގެ މި އަލްގޮރިދަމް ވެސް މި އިންނަނީ ބިނާކޮށްފަ. މި ހަމައެކަނި ކުޑަކުދިން އެކަންޏެއް ނޫން. ބޮޑެތި މީހުން ވެސް މީގެ ޖެހޭނެ ގޮތަށް މަޅި ޖެހޭނެ ގޮތަށް. މާނައަކީ ހެޔޮ އެއްޗެއް ބަލަން މިހެން އިންނަ މީހަކު ވެސް މިހެން ސްކްރޯލް ކުރަމުން ގޮސް އޮޅިގެން ވެސް މިސާލަކަށް އޭގެން ގޯސް އެއްޗަކަށް މި ކްލިކް ކުރެވުނަސް ދެން ހިސާބު މުޅި އަލްގޮރިދަމްއަށް އެބަ އާދޭ ދެން ހަމަ ހުސް އެ ފީޑް. އެއާ ރިލޭޓް ވާ. ދެން އަދި ކުޑަކުއްޖަކަށް ކިހިނެއްތޯ ވާނީ؟ ކުޑަކުއްޖަކު އިންޓަރނެޓާ މި މުޅި ދުނިޔެ އެއްކޮށް އިނގިލި މައްޗަށް ދޫކޮށްލާފަ ބައިންދާ އަޅުގަނޑުމެން މޮނިޓަރ ނުކުރެވޭ ހާލުގަ ގިނަ ފަހަރު މި ތިބެނީ. އެހެންވީމަ ކިހާ އެއްޗެއް ފެންނާނެތޯ އެކުދިންނަށް؟ އަލީ އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މި އަޅުގަނޑު މި ދެއްކީ މުޅިން ވެސް އެކުދިން ބަލާ ކާޓޫނާ ވީޑިއޯއާ ވާހަކަ. ދެން މި ޝިފާ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްފި ގޭމްތަކުގެ ވާހަކަ. އިނގޭތޯ އަޅުގަނޑު ހަނދާން އެބަހުއްޓޭ ޝިފާ އެ ޝެއާ ކުރި އުމުރުން 6 އަހަރު، 5 އަހަރުގެ ކެޓަގަރީގަ އެއްޖިންސުން ގުޅުން ހިންގުން ތައާރަފް ކޮށްދޭ ގޭމްތައް އިނގޭތޯ. އުމުރުން 5 އަހަރު، 6 އަހަރުގެ ކުދިންނަށް. އެ ގޭމެއްގަ އުޅެދާނެ، އެ ގޭމެއްގަ އުޅެދާނެ އެ ކުއްޖެއްގެ ދެ ބައްޕަ ހުންނަ އިނގޭތޯ. އޭގެ މާނައަކީ އަނެއް ދެ ފިރިހެނުން ކައިވެނިކޮށްގެން އުޅޭ ކަމަށް އާއިލާ މި ދައްކާދެނީ. އަނެއް ކުއްޖެއްގެ ހުރެދާނެ ދެ މަންމަ. އެ އެއްކަލަ ދެ އަންހެނުން ކައިވެނިކޮށްގެން އުޅޭ ކަމަށް ދައްކާދޭ. މި އާއިލާޔާ އެއްކަލަ ގޭމް ތެރޭގަ ހިނގާ ކަންކަން މި ބައްޓަންކޮށް ފަރުމާކުރެވުނީ މިކަމުގެ ތެރޭ އިނގޭތޯ. އަޅުގަނޑު ގޭމުގެ ވާހަކަ ޚާއްޞަކޮށް މި ނެގީ މި އިންޓަރނެޓުގެ ތެރެއިން ވެސް އެބައާދޭ ގޭމިންގެ މައްސަލަ ވަރަށް ބޮޑަށް އިނގޭތޯ. ހަމައެކަނި ތުއްތު ކުދިންނަކަށް ނޫން، ފުރާވަރުގެ ކުދިންނާ ބޮޑެތި މީހުންނަށް ވެސް އިނގޭތޯ. މިސާލަކަށް ބަލަމާ ހިނގާ ޕަބްޖީ ފަދަ ގޭމްތައް. މިއަދު އަޅުގަނޑުމެންގެ ވެސް މުވާސަލާތީ ކުންފުނިތަކުން ގޭމް ހަބުތައް ހަދާ މީހުންނަށް ޚާއްޞަ ޑިސްކައުންޓް ދީގެން އެންމެން އޭގެ ތެރެއަށް ލަވަމުން ދާއިރުގަ އެފަދަ ބައެއް ގޭމްތައް އަޅުގަނޑު ދެންމެގަ ޕަބްޖީ މި ފާހަގަކުރީ. އޭގެ ވެސް ބައެއް ވަރޝަންތަކުގެ އެބަހުއްޓޭ ބުދަކަށް އަޅުކަން ކުރީމަ ބައެއް ވެޕަންސް ލިބެނީ. އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ބައެއް ބޭފުޅުން އެ ޝަކުވާ ކޮށްގެން އަޅުގަނޑު އޭތި ބަލާލާ އޭތީގެ މައުލޫމާތު ހޯދާލި. އިނގޭތޯ އެ ގޭމްގެ އެ ލެވެލްގަ އޮތް ހުންނަ ވެޕަންސް އަންލޮކް ކުރަން ބޭނުން ވެއްޖެނަމަ ކޮންމެސް ޝިރުކެއް ކުރަން ޖެހޭ ގޮތަށް. ގޭމްގެ ތެރޭގަ މި. މި އަޅުގަނޑުމެން ތެރޭ ދެން އަޅުގަނޑު ދަންނަވަން މުޅި ގޭމްގެ ތެރޭގަ ޝިރުކެއް އެކަމް އޭގެ ބައެއް ކަންކަން މި ދަނީ އެކަލަ މުޅި އެއްކޮށް ޝައިޠާނާގެ ފިޔަވަޅަކީ މީހާ އެއްފަހަރުން އޭނާ އަނދަވަޅަށް ވައްޓާލުމެއް ނޫން. އެތިކޮޅު ކޮޅުން މަޑު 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 މަޑު. ހާދަ ނުރައްކާ ލެވެލްއެއްގެ މި ހުންނަ. އަޅުގަނޑުމެންނަށް ދެން ސޮސައިޓީގަ ހަމަ ތި ގޭމުތަކަށް މާބޮޑަށް އެޓޭޗްވެފަ ތިބޭ މީހުން ހަމަ ގައިމުވެސް އުޅޭނެ. ދެން އެބޭފުޅުން ބުނެފާނެ ދެން އެއީކީ މުޅި ގޭމަކުއެއް ނޫނެއް ނޫން ހެއްޔޭ. އޭގެން އަޅުގަނޑުމެންގެ އަގީދާއަކަށް ވެސް ބަދަލެއް ނާންނާނެ ނޫން ހެއްޔޭ. އަދި އެހެން ގޭމެއްގެ ތެރެއިން ދެން އަދި އެކަހަލަ ކަމެއް ކޮށްލިޔަސް. އެހެން ބުނުން ރަނގަޅުވާނެ ބާއޭ ހިތަށް އަރާ. މި މިސާލަކަށް ބަލަމާ ހިނގާ. މި ބޮޑެތި މީހުންގެ ގޭމަށް ދެން މި ވާހަކަ ދެކެވެނީ. އިނގޭތޯ؟ އެބަހުއްޓޭ އޮންލައިން ޖުވާ މިސާލަކަށް. ޕޮއިންޓްސް ލިބޭ ގޮތަށް. އިނގޭތޯ؟ އޮންލައިން ޖުވާޔާ އޮންލައިންކޮށް ނުވަތަ މި އިންސާނީ ސޫރަ ކުރެހުމަކުން ނަމަވެސް މިސާލަކަށް ފާހިޝް އަމަލު ކުރަނީ. މީހުންނަށް އެނގޭނެ ހުއްދަ ނުވާނެ އިނގޭތޯ ކާޓޫނެއްގެ ތެރެއިން ވިޔަސް. އެހެން ވެއްޖެނަމަ ކިހިނެއް ހެއްޔޭ މި ފާފަޔާ މި ފާފަޔާ އޮންލައިން ވެގެން ހުއްދަ ކުރާނެ ވަކި؟ އެހެންވެ އޭތި ހުއްދަވާނެ ޖާގައެއް ނެތް. ޝޭޚް، އަޅުމެންނަށް ވަރަށް ގިނަ ސުވާލެއް މިހާރަކަށް އައިސް. ދެން އަޅުމެންގެ މި މައުޟޫޢާ އަދި ނުގުޅުން ކަމުގައި ދެން މި ޝޭޚް މި އޮންލައިން ޖުވާއޭ ތި ވިދާޅުވީމަ މި ފިޒިކަލްއެއް ނޫންތާ ކޮންމެ އެހެންވެގެން އެ ސުވާލު އަސްލު އެ އަންނަނީ. ގޭމެއްގޭ މި ކުޅެނީ. ގޭމެކޭ މި އަންނަނީ. ފައިސާވެސް ނުބަހައްޓޭ، ޕޮއިންޓެއް ލިބެނީ. އަސްލު ފައިސާވެސް ނޫނެއް ނޫން ހެއްޔޭ އެއީކީ. އަދި ހުއްދައެއް ނުވާނެ. އިނގޭތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަތައް މަނާ ކުރެއްވިއިރުގަ އެ ފާފަތަކަށް މީހާ ގެންދާ މަގުތައް ވެސް ވަނީ ބަންދު ކުރައްވާފަ. ބަލަމާ ހިނގާ، ޒިނޭ މަނާ ކުރެއްވިއިރު ވަޙީ ކުރެއްވީ ތިޔަބައިމީހުން لا تزنوا، ޒިނޭ ނުކުރާށެކޭ ނޫން. لا تقربوا الزنا، ތިޔަބައިމީހުން ޒިނޭއަށް ގާތް ނުވާށޭ. އަރަބިބަހުގަ ވަރަށް ފަސޭހަ ބުނެދާނެ ޒިނޭ ނުކުރާށޭ ވެސް. އިނގޭތޯ؟ އެކަމް ތިޔަބައިމީހުން ޒިނޭއަށް ކައިރި ނުވާށޭ ބުނުމުން ޒިނޭއަށް މަގުފަހިވާ ހުރިހާ މަގެއް ބަންދުވެގެން ދިޔަ އާޔަތުގެ ދަށުން. ހަމަ ކޮންމެ ފާފައެއް ވެސް އެހެރީ އެހެން. އިނގޭތޯ؟ އެހެންވީމަ ޤުރްއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރާ ބަސްފުޅުގެ މާނާގަ ވަނީ ތިޔަބައިމީހުން ފާޅުވެގެންވާ ފާފަތަކަށް ވަންހަނާވެގެންވާ، އިނގޭތޯ؟ މީސްތަކުން ލޮލުގެ ކުރިމަތީގަ ކުރެވޭ ކަންކަމާ، އަމިއްލަ ސިއްރުގަ ކުރާ ކަންކަމާ، މި ހުރިހާ ފާފަތަކުން، ފާހިޝް އަމަލުތަކުން އެއްކިބާވާށޭ. މީ މިކަން އޮތްގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ މީ ޕޮއިންޓް ލިބޭ ކަމެކޭ، މީ އަސްލެއް ނޫނެއް ނޫންހޭ ކިޔާ ބަހައްޓާ ދީނުގަ މަނާ ކުރެވި ކަންކަން ނުވަތަ އޭގެ މަގަށް މީހާ ފަރިތަކޮށްދޭ ކަންކަމަށް އަޅުގަނޑުމެންނަށް އޭގެ ތެރެއަކަށް ނުވަދެވޭނެ. ދެން މި އިންޓަރނެޓް ސަބަބުން ކުދިންނަށް ކުރާ ނޭދެވޭ އަސަރުތަކުގެ ތެރެއިން އަޅުގަނޑަށް ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް އިނގޭތޯ އެއީ މިހާރަކަށް އައިސް ބައެއް ކުދިންނަށް އެކަލަ މި އެހެން މީހުންނާ އެކީ ގުޅިގެން އުޅެން ވެސް ނޭނގެ. ސޮސައިޓީގަ ވާހަކަ ދައްކަން ވެސް ނޭނގެ. ރަނގަޅަށް ވާހަކަ ދައްކަން ވެސް ނޭނގެ. އިނގޭތޯ؟ މުއާމަލާތް ކުރާކަށް ނޭނގެ. ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާކަށް ނޭނގެ. އަދަބު އިޙްތިރާމް ނޯވޭ އެއްގޮތަކަށް ވެސް. މީގެ އަސަރު. ތީތި ހަމަ މި އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަ ތަޖުރިބާ ކުރެވޭ ކަންތައްތައް ތީ އިނގޭތޯ؟ މި ދުވާލެއްގެ މަތީގަ ކުއްޖަކު އައިޕެޑުގަ 6 ގަޑިއިރު 5 ގަޑިއިރު ހޭދަކޮށްފަ، އަނެއް ދުވަހު އެ ކުއްޖާގެ އަތުން އެ އައިޕެޑް ނެގީމަ، އެ ކުއްޖާގެ ރިއެކްޝަންއާ އެ ކުއްޖާގެ މުއާމަލާތް ހުންނަ ގޮތް ހަމަ ފެނޭ އިނގޭތޯ. އެއްވެސް ވަރަކަށް، ޝޭޚް، ހަމަ އެއްވެސް ވަރަކަށް މީހުންނާ މުއާމަލާތް ނުކުރާ ކުދިން އެބަ އުޅޭ މި ހާލަތު. ޝިފާ، މީތި އަޅުގަނޑަށް ހަމަ ވައްތަރުވަނީ، އަޅުގަނޑުމެން ތެރޭގަ މިއަދުވެސް އަދިވެސް ހަމަ އެއްކަލަ ސިނގިރޭޓާ ދުންފަތުގެ ބާވަތްތައް އެބަ ވިއްކައޭ. ޖަހާފަ ހުންނާނެ މި ކެންސަރަށް މަގުފަހިވާ އެއްޗެކޭ. ފޮޓޯތަކާ އެއްކޮށް. ހަމަ އެގޮތަށް އިނގޭތޯ ބަލަމާ ހިނގާ، މި އައިޕެޑްތައް، ޓެބް، މި ހުރިހާ އެއްޗެއްގެވެސް މިއަދު އެބަހުއްޓޭ ސްކްރީން ޓައިމް ކޮންޓްރޯލް ކުރެވޭ ގޮތަށް. ކޮންޓްރޯލެއް މި ލަނީ ކީއްވެގެން؟ މި އުފައްދާ ފަރާތަށް ވެސް އެބަ އެނގޭ މި ކޮންޓްރޯލް ނުކޮށްފިނަމަ ނުބައި މަގަކަށް ނުވަތަ ދަރިފުޅަށް އޭގެ ނޭދެވޭ އަސަރު ކުރާކަން. ދެން މި ފާހަގަކުރަނީ އިޖްތިމާޢީ ގުޅުންތަކަށް ބުރޫ އަރާ ވާހަކަ. ސްޕީޗް ޑިލޭ ވޭ އެބަ. އެކުއްޖާ އެހެން ގަބުވެފަ އިންނަން ވީމަ ހަރަކާތެއް ނުހުރޭ، ހަރަކާތެއް އަނެއްކާ ލޮލުގެ ފެނުން ވެސް ހަމަ އެއްކޮށް ހަލާކުކޮށް. ސިއްހީ އެތައް ބައިވަރު މައްސަލަތަކެއް ކުރިމަތި، އެތައް ބައިވަރު މައްސަލަތަކެއް. އެކީ އެއްވެސް ވަރަކަށް މި ސޯޝަލައިޒް ވުމާ ކުއްޖާޔާ ހަމަ އެއްވެސް ގުޅުމެއް ނޯވޭ. އެހާ ގިނަ ވަގުތު ހަމަ އައިޕެޑާ އިންޓަރނެޓުގަ އުޅޭ ކުދިންގެ އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭ ހަމަ ފެންނަން އޮތް ޕަސެންޓޭޖެއް އޮބެން ހަމަ އޭގަ. އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ އަޅުމެންގެ ދަރިން ވެސް ހަމަ ލައިގެން އިނގޭތޯ. އަޅުމެންގެ ދަރިން ވެސް ހަމަ ލައިގެން. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުމެން އެ ކުދިންގެ އަތުގަ އޮންނަ ޓެބު ނުވަތަ މިސާލަކަށް އެ އާލާތެއް އެ އަތުލީމަ އެ ކުދިންގެ މިޒާޖަށް ނުވަތަ މޫޑަށް އެ އަންނަ ބަދަލު. ފެނިފަ ހުރި. އެހެން އަޅުމެން ތަޖުރިބާ ކުރަމުން އަތުލީމަ އެ އަންނަ ބަދަލު މޫނަށް. ދެން އެ ދިނީ އެ އަންނަ ބަދަލު. އެ ފެނޭ އިނގޭތޯ. އެ ހަމަ މި ޑްރަގް އެޑިކްޝަންއަކަށް، ޑްރަގް އެޑިކްޓްވެފަ ހުންނަ މީހަކު އުޅޭ ބިހޭވިއާ އިނގޭތޯ. އޭނައަށް އޭތި ލިބުނީމަ އެ އަންނަ އުފާ. އޭތި ނުލިބޭ ވަގުތު އޭނަ އެ އަންނަ ފްރަސްޓްރޭޝަން، އެ އަންނަ ރުޅި. އެ ހަމަ ކުޑަކުއްޖެއްގެ ހަމަ ސޭމް އެ ގޯ ތުރޫ ކުރަނީ ހަމަ. މިކަމުގެ ރީސާޗް ހަދާ ހުރި މީހުން ހަމަ ރީސާޗް ވައިސްކޮށް ބޭސް ކޮށްފަ އެގޮތަށް ވާހަކަ ދައްކަނީ. އަނެއްކާ، އަނެއް ޝިފާ އިނގޭތޯ އަލީ މީގަ މި މައުޟޫގަ ބަލާލާއިރުގަ އެބަ ފެނެޔޭ ކުއްޖާގެ ތޫނުފިލިކަމަށް އެބަ އަސަރު ކުރޭ. އެ ކުއްޖާގެ ވިސްނުން ބަދަލު، އެ ކުއްޖާ ގަބު ކައިފަ، އެ ކުއްޖާ ފިލާވަޅު ދަސްކުރަން ހުރަސްއެޅި، ކިޔަވާ ހިތްނުވާ ކުއްޖަކަށް ވޭ އެބަ. އެހެންވަނީ 24 ގަޑިއިރު އެ ކުއްޖާ މިއުޅެނީ އޭނާގެ ސިކުނޑިއަށް ކެތްނުވާ ފަދަ އެތައް ބައިވަރު އަލިތަކާ، މަންޒަރުތަކާ، ފިއްތުންތަކާ އެހެން ގޮސް އެ މި ދައްކަނީ އެންމެ ތުއްތު އިރުއްސުރެ އެ ކުއްޖާ އޭގެ ތެރެއަށް ވަނީމަ. ދެން އެ ކުއްޖާ ފިލާވަޅު ދަހެއް ނުވޭ. އިނގޭތޯ މި ހަމަ މި ރިސާޗް ކޮށްފަ މީހުން މިކަމުގެ ކަންބޮޑުވުން ފާޅުކުރި ކަންކަން. އަޅުގަނޑު ހިތާމަޔަކީ އިނގޭތޯ ގިނަ ބެލެނިވެރިން އެ ފޯނު ވަރަށް ފަސޭހަ ދަރިފުޅު އަތަށް ދޭ. އިނގޭތޯ؟ ދަރިފުޅު އަތަށް ފޯނު މިދޭ ދަރިފުޅަކީ ގާތްގަނޑަކަށް 1 އަހަރު 6 އަހަރުން ފެށިގެން ގޮސް އިނގޭތޯ؟ އެންމެ ތުއްތު ކުދިންނުން ފަށައިގެން ގޮސް މިދެނީ. ވަކި ހަމަ ވާހަކަޔަކީ އެކުއްޖާ 4-5 އަހަރަށް ދިޔާމަކަށް ނޫން. 2 އަހަރު 3 އަހަރު ވަރަށް ފޯނު އެކުއްޖާ ބޭނުންވީމަ ދޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން އެއަށް ނުވިސްނާ މި ކުރާ ކަމުގެ ސަބަބުން އަޅުގަނޑުގެ ދަރިންގެ މުސްތަޤްބަލް އެއްކޮށް ބަނަވެގެން މިދަނީ. މިހާރު މިސާލަކަށް ބައްލަވާ، މީހަކު ބުނެފާނެ މިހާރު ދެން ވަރަށް މޮޅެއްނޫހޭ ކުދިން. މި މުޅި ދުނިޔޭގެ ލެވެލްގަ އެބަ ހޯދޭ، GCE އޯ ލެވެލްއާ އޭ ލެވެލްއުން އެބަ ނަތީޖާ އެބަ ހޯދޭ. ބައްލަވާ، އޯ ލެވެލް ނިންމާ، އޭ ލެވެލް ނިންމާ ކުދިންނަށް އެމީހުންގެ ފިލާވަޅުން ބޭރުން އެއްޗެއް ނޭނގޭ. ފިލާވަޅުން ބޭރުން އެމީހުންނާ ސުވާލު ކޮށްލީމަ ނޭނގެ ދިރިއުޅުމުގަ ކަންކަން ނުވެސް އެނގޭ އެމީހުން. އާޓިފިޝަލް ދުނިޔެއެއްގަ އުޅެފަ މި އަންނަނީ. އެކަމަކު އޭ ޕްލަސް. ހުރިހާ ސަބްޖެކްޓަކުން އޭ ޕްލަސް. ވަރަށް މޮޅު. މި ބުނާހެން އެއީ އަސްލުގަ ޕްރެކްޓިކަލީ އަސްލުގަ ގިނަ ކުދިންނަކަށް ނުއެއް އުޅެވޭނެ މައިދާނުގެ. އެ ކުދިން އުޅޭނެ އަންރިއަލް ވޯލްޑެއްގަ އަސްލުގަ. އެއީ އަސްލު އޭގެ ނޭދެވޭ އެންމެ ބޮޑު އެއް އަސަރު. ދެން އެއާއެކު ކުރިމަތިވަނީ އެއްކަލަ ސްކްރީން ޓައިމް ގިނަވެގެން ދިޔައިމަ ލޮލުގެ މައްސަލަ، ކުރިން އިޝާރާތް ކުރި ފަދައިން ހެލިފެލިވުމުގެ މައްސަލަ. އިނގޭތޯ؟ އެ ކުއްޖާ ބޭނުމެއް ނޫން ނުކުންނާކަށް. މީސްތަކުންނާ އެކަހެރިވެގެން އިނުމުގެ މައްސަލަ. މި ގޮސް އެތައް ބައިވަރު އިޖްތިމާޢީ ކަންކަމެއް. ދެން އަނެއްކޮޅު މިދެންނެވި ފަދައިން އިންޓަރނެޓުގެ ތެރެއިން މިއަދު ހަމަ މިސާލަކަށް ބަލަމާ ހިނގާ، ޕްރައިޑް މަންތް އައިސް ޔާމު މި ހުރިހާ އެއްޗަކުން އަންނާނެ އޭގެ އިޝްތިހާރު. އެޑްވަޓައިޒްމަންޓް. ކޮބާތޯ ޕްރައިޑް މަންތަކީ؟ ޕްރައިޑް މަންތޭ މި ދަންނަވަނީ އެއްޖިންސުން ގުޅުން ހިންގާ މީހުން އެކަން ފާހަގަކުރުމަށްޓަކާ. އެމީހުން އަނެއް ފާހަގަކުރާ މަސް އަޅުގަނޑު ހަނދާންވަނީ ޖޫން މަހެއް. އިނގޭތޯ؟ ދެން އަންނާނެ އެކި އިޝްތިހާރުތަކުގެ ކަންކަން. އެކަމަކު ގިނަ ފަހަރަށް ބެލެނިވެރިންނަށް މައިންބަފައިންނަށް މި ނުވެސް އެނގޭ ވާނުވާ. ކްރިސްމަސް އާ ޖެހިއްޖިއްޔާ އެކަމާ ގުޅޭ އެއްޗިތައް އަންނާނެތަ؟ އަނެއްކާ އެނގުނަސް ދެން ބައެއް އަނެއް ޕޭރެންޓުން ދެން އެހާ ބޮޑު ކަމަކަށް ނުވެސް އެހާ ބޮޑު ކަމަކަށް ނުހަދަނީ. ދެން އެވަރު ކަމެއް ނޫނޭ. ދެން އަޅުގަނޑު ކުއްޖަކަށް ދެން އޭގެ އަސަރެއް ނުކުރާނެ. ދެން ކުރިޔަސް ވެސް ދެން މައްސަލައެއް ނޫނޭ. އެކަހަލަ ގޮތަކަށް މި ގިނަ ހެޔޮވަރު ވެލެވެނީ. ދެން ވަރަށް ވަރަށް ދެރަ މައްސަލައެއް. ދެން މީގެ އެންމެ ބޮޑު މައްސަލަޔަކީ އަދި މީގަ އެންމެ ދެރަ ތަންކޮޅަކީ، މިސާލަކަށް އަޅުގަނޑުމެންގެ ކުދިން، އަޅުގަނޑުމެންގެ އަމިއްލަ ދަރިން މި ގެންދަނީ އެކި އެކި ސްކޫލްތަކަށް ދެއްތޯ؟ އެކި އެކި ސްކޫލްތަކަށް ގެންދާއިރުގަ ހަމަ އެއް އުމުރެއްގެ އެއް ފުރާގެ ކުދިން އެއް ގްރޭޑަކަށް ދާއިރުގަ އެކި ކުދިން އެކި ޓައިޕުގެ ވާހަކަ ދައްކާ، އެ ކުދިން މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އުޅެދާނެ ހަމަ ވަރަށް ބަލައިގެން އުޅޭ ބޭފުޅުން ހަމަ މިކަހަލަ އިންޓަރނެޓާ މިކަހަލަ ޒާތްޒާތުގެ ފިކުރުތަކުން ސަލާމަތް ކޮށްގެން އެ ކުދިން ތަރުބިޔަތު ކުރާ މީހުން. އޭގެ ކުއްޖަކާ އިދިކޮޅަށް މަސައްކަތް ކުރާ ކުއްޖަކާ މިހެން ދިމާ، މިސާލަކަށް މި ބުނާ އެއްޗަކީ މި އައިޕެޑާ މި ހުރިހާ އެއްޗަކަށް އޯޕަން ވެފަ ހުންނަ ކުއްޖަކާ ދިމާވީމަ އޭގެ ނުބައި އިންފްލުއެންސް އެބަ އަރައޭ އެހެން ކުއްޖާއަށް ވެސް. މިހެން އަޅުގަނޑުމެންނަކަށް ނެތޭ މި ވާހަކަ. ދެން އެ މީހުން ކުރާ ކަމެއް އެ މީހަކަށް ދޫކޮށްލައިގެން މި ވާހަކަ ނުދައްކާ ތިބެވޭކަށް. މީގެ ދެން ހަމަ ވަރަށް ބޮޑެތި ގެއްލުން އިނގޭތޯ މި ކުރިމަތިވަނީ. މުޖްތަމަޢުގެ މީހުންނާ ގުޅިގެން އުޅެން ނޭނގުމުގެ މައްސަލައަކީ މި ހަމަ އާދަޔާ ކުޑަކުޑަ މައްސަލައެއް ނޫން. ހާލު ކިހިނެއްތޯ މަގުމަތިން މީހަކު މި ސުވާލު ކުރަނީ ކުއްޖަކަށް އަޅުގަނޑުގެ ދަރިއަކަށް. ޖަވާބު ދޭކަށް ނޭނގެ. ޖަވާބު ދޭކަށް ނޭނގެ. ހާލު ކިހިނެއްތޯ ބުނީމަ. ފާޑަކަށް ލަދުން ހުންނާނީ. އަދި މީގަ ހަމަ އަޅުގަނޑުމެން އެބަޖެހޭ ބެލެނިވެރިން ހޭލުންތެރިކުރުން. ދަރިފުޅަށް އަޅުގަނޑުމެން ހެޔޮ ބިންގަލެއް އަޅާދޭންވީ ކުއްޖާގެ ޅަފަތުގަ، ތުއްތު އުމުރުގަ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ މިކަން އޮތީ މިހެން. އިނގޭތޯ؟ މަދަމަގެ ޤުރުއާންގަ ﷲ ތަޢާލާ ވަޙީކުރަން، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ." ކަލޭގެފާނުގެ އާއިލާއަށް އަނބިދަރިންނަށް ނަމާދަށް އަމުރު ކުރައްވާށޭ. އަޅުގަނޑުމެން ވަރަށް ގިނައިން އަޑުއަހަމު މި ދަރިން ތަރުބިޔަތު ކުރުމުގެ ވާހަކަ ދައްކާއިރުގަ ލުޤްމާންގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ދެއްވި ނަސޭހަތް. އިނގޭތޯ؟ އެ ނަސޭހަތްތަކުގެ ތެރެއިން އަންނަނީ، "يَا بُنَيَّ أَقِمِ الصَّلَاةَ." އޭ ދަރިފުޅާ، ނަމާދު ޤާއިމް ކުރާށޭ. "وَأْمُرْ بِالْمَعْرُوفِ." ހެޔޮ ކަންކަމަށް އަމުރު ކުރާށޭ. "وَانْهَ عَنِ الْمُنْكَرِ." މުންކަރާތްތައް ނަހީ ކުރާށޭ، މަނާ ކުރާށޭ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުމެން މި ދައްކާ އިންޓަރނެޓްގެ ވަސީލަތްތައް އިނގޭތޯ؟ ނުވަތަ އެ ކުއްޖާ މިދޭ ލޯބި މިދޭ ޓެބުތައް، ނުވަތަ އައިޕެޑުތައް، މި ތަކެތީގެ އަންނަނީ މީގެ އިދިކޮޅު ނަމޫނާ ނުވަތަ މިއާ ޚިލާފް ކަންކަން. ބެލެނިވެރިޔާ އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ދަރިންނަށް އިނގޭތޯ، އޭނާގެ ދަރިފުޅަށް ހެޔޮ ބިންގަލެއް އަޅާދޭން. ކީރިތި ޤުރުއާންގަ ﷲ ތަޢާލާ އަމުރު ކުރައްވަނީ، "قُوا أَنْفُسَكُمْ وَأَهْلِيكُمْ نَارًا." ތިޔަބައިމީހުންގެ ނަފްސުތަކާ އަނބިދަރިން ވެސް ނަރަކައިން ސަލާމަތް ކުރާށޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، 7 އަހަރުވީމަ ނަމާދަށް ދާން އަމުރު ކުރާށޭ. ނަމާދަށް ދާން އަމުރު ކުރަން ފެށުމުގެ ކުރިން އެ ކުއްޖާ ނަމާދަށް ނަމޫނާ ދައްކަން ޖެހޭ. އެކަމް މިއަދު ވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ކުއްޖާއަށް އައިޕެޑެއް ދީފަ ކާންދޭން ބައިންދަން. ނުވަތަ އެ ކުއްޖާ އެހެން ކުއްޖަކާ ތޮޅިދާނެތީވެ، ނުވަތަ އެ މައިންބަފައިން ތަންކޮޅެއް ބިޒީކޮށް އުޅޭތީވެ، އައިޕެޑެއް ނުވަތަ ޓީވީއެއް ހަވާލު ކޮށްލާފަ. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކުޑަތަންވެ. އެހެންނަމަވެސް ޝޭޚް ދެންމެ ތި ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންވަނީ. ސުވާލު އިނގޭތޯ، އަޅުމެންނަށް ދެން ކޮންމެއަކަސް މައިންބަފައިންނަށް މިއޮތީ ވަރަށް ބޮޑު ގޮންޖެހުމަކާ ކުރިމަތިވެފަ އިނގޭތޯ. އަޅުމެންނަކަށް ނެތް މިއަދަކު އަޅުގަނޑުމެން ބޭނުންވާ ޓައިމެއްގަ އެކުދިން ގާތުން އެއްޗިތައް އަތުލައިގެން އަޅުގަނޑު ބޭނުންވާ ގޮތަކަށް ބައެއް ފަހަރަށް ހަމަ ނޯވޭ އިނގޭތޯ، ޗޮއިސެއް ނޯވޭ. މި ހާލަތުގަ ކިހިނެއްތޯ ހަދާނީ؟ ވަރަށް ބޮޑު ގޮންޖެހުމެކޭ މިއޮތީ ކުރިމަތި. ވަރަށް ބޮޑު ގޮންޖެހުމެކޭ އިނގޭތޯ. މިސާލު، މާފު ކުރައްވާ، ބައެއް ކުދިން މި 3 އަހަރު 4 އަހަރުގަ އޯކޭ، އޭނަ މިސާލަކަށް މަތަކުރެވިދާނެ. 16، 17 ނުވަތަ ބައެއްގެ 15 އަހަރު ވީމަ ކިހިނެއް އޭނަ މަތަކުރާނީ؟ އާދެ، އަލީ ހަމަ ތި ފާހަގަކުރީ ވަރަށް މުހިންމު ކަމެއް. ވަރަށް ގިނަ ބެލެނިވެރިން އެ ކުއްޖާ އެއްކަލަ ފުރާވަރަށް އެދި ޓީނޭޖަރަކަށް ވީމަ އެބަ އާދެ ނަމާދު ނުކޮށްގެން. އެބަ އާދެ މަންމަ ބުނެ ބުނެ ވެސް ބުނާ ގޮތް، ބުނި ކަންތައް ނުކުރާތީވެ. މިހާރަކު ބަހެއް ނާހައޭ. ކުރިން ވަރަށް ރަނގަޅު. އެއްކަލަ މިއޮތް ހުރިހާ ދުވަހެއް ކުއްޖާ ދިން ތަމްރީން، ތަރުބިޔަތުގެ ނަތީޖާ ފެންނަން ފެށީ. އިނގޭތޯ؟ ދެން ހަމަ އަލީ ތި ކުރި ސުވާލު ކުރަން. ކިހިނެއް ހެއްޔޭ ހެދޭނީ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ބެލެނިވެރިން އެބަޖެހޭ އަދާ ހަމަވާން. އިނގޭތޯ؟ އަޕްޑޭޓް ވާން މި ދިވެހި ބަހުގަ. އެއްކަމަކީ މި އައިޕެޑް ނުވަތަ މޮބައިލް ފޯން، ޓެބްލެޓްސް ބޭނުން ކުރާނަމަ، އެބަ ޖެހޭ އޭތީގެ ސެކިއުރިޓީ ފީޗާސް، ސައިބަރ ސެކިއުރިޓީއަށް ހޭލުންތެރިވާން. ދެންމެ އަޅުގަނޑު ދަންނަވާލި ފަދައިން މި އެއްޗިހީގަ އެބަހުރި ސްކްރީން ޓައިމް ކޮންޓްރޯލް ކުރެވޭ. އިނގޭތޯ؟ މިސާލަކަށް 1 ގަޑިއިރަށް ސްކްރީން ޓައިމް. ދަރިފުޅަށް ވެސް އެބަ ޖެހޭ އޭތި ކިޔާދޭން. އަނެއްކަމަކީ މި ތަކެތީގަ އެބަހުރި އޭޖް ލިމިޓް ވެސް ހަމަ ލެވެން. އޭޖް ލިމިޓް ލިޔަސް ރައްކާތެރިއެކޭ ނޫން. އެކަމް ރައްކާތެރިވުމަށް އެޅިދާނެ ހުރިހާ ފިޔަވަޅެއް އަޅާފައި މިތަކެތި ދޭން ވާނެ. އެއްގޮތަކަސް މި ޒަމާނުގަ ދަރިފުޅަކަށް އިންޓަނެޓް ނުދޭށޭ، ޓީވީ ނުދައްކާށޭ، އެހެން ނުބުނާނެ. އަޅުގަނޑުމެން ނުދައްކާފިޔާ ޖެހިގެން ހުރި ކޮޓަރިންނަށް ޖެހުނު ގޭމްސް މިތަން ފެންނަން. ދެންމެ ޝިފާ ފާހަގަކުރި ފަދައިން ސްކޫލަށް ދިޔައިމަސް އެ ކަންކަން ލިބެނެ. ކުއްޖާޔަށް އެޑިއުކޭޝަނަލް އިސްލާމިކް ރަނގަޅު ވެއްޓެއްގެ މައުލޫމާތުތަކެއް އެފަދަ ޗެނެލްތަކެއް ހުރެއްޖެނަމަ އެއްޗިހިތައް ދައްކާށޭ. އިނގޭތޯ؟ އެ ކުއްޖާޔަށް އޭގެ ލިމިޓެއް ދީފަ އޭގެ ބަދަލު ބުނެދޭށޭ. އަޅުގަނޑު މިތާގަ ނެތް ވަގުތެއް ކުޑަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ އަޅުގަނޑުމެން އަމަލު ކުރަންވީ ގޮތް. އެއެއް ނޫން މައުޟޫއަކީ އިންޓަނެޓުން ކުރަން އެދޭ މަސައްކަތް. އިނގޭތޯ؟ އެކަމަކު ދަރިން ތަރުބިޔަތު ކުރުމާ ބެހޭ ގޮތުން އެކަމުގެ ދާއިރާގެ މާހިރުން ވިދާޅުވަނީ، އިންސާނެއް ކައިރީގަ ކަމެއް ނުކުރާށޭ ބުނީމަ ބޮޑަށް ފޯކަސް ކުރަނީ އެކަމަކަށޭ. އިނގޭތޯ؟ ކުރަން، ކުރަން. ކުރަން. ކީއްވެ ބާއޭ ދޯ؟ އަނެއްކަމަކު މިސާލަކަށް ބަލާ، އެމީހުން މިސާލަކަށް ނަގަނީސް މިހިރަ އެތީގަ ނުޖެހިއްޗޭ ބުނެއްޖެނަމަ، އެއަށް ވިސްނިގެން ގޮސް އޭގަ ޖެހޭ ގޮތް ވާނެ. އެކަމަ އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ކިޔާދޭންވީ ކުރަންވީ ކަންތައް. އިނގޭތޯ؟ ނުކުރަންވީ ކަންތައް ކިޔާދީފަ، މަނާ ކުރުމަށްވުރެ ކުރަންވީ ރަނގަޅު ކަންތައްތައް ކިޔާދޭންވީ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ފެންނަނީ އެގޮތަށޭ ކަންތައް. އިނގޭތޯ؟ އިތުރު އެކަލޭގެފާނުގެ އަނެއް ސުފުރާމަތީގަ ތުއްތު ކުއްޖަކު ވާތުން ކަނިކޮށް ފެނިވަޑައިގެން ޙަދީޘް ކުރެއްވި، يا غلام، އޭ ކޮއެފުޅާ، سم الله، ބިސްމި ކިޔާށޭ ކާން ފެށުން ކުރިން. وكل بيمينك، ކަނާތުން ކާށޭ. އެއްގޮތަށް ޙަދީޘް ނުކުރައްވާ، އޭ ކޮއެފުޅާ ވާތުން ނުކާށޭ. ކިހިނެއް ތި ހެދަނީ ދޯ؟ ކިހިނެއް ތި ހެދަނީ ވާތުން ނުކާށޭ. ބިސްމި ނުކިޔަން ހެއްޔޭ؟ އެހެނެއް ނޫން. ތަރުބިޔަތެއް މިދެނީ ކުރަންވީ ކަންތައްތަކުގެ. އެހެންވީމަ ބެލެނިވެރިންނަށް އެ ކުރަންވީ ކަންތައްތައް ސާފުވެގެންތާ ދަރިންނަށް އެ ކުރަންވީ ހެޔޮ ރަނގަޅު ކަންތައްތައް ބުނެދެވޭނެ. ވަރަށް، ވަރަށް މުހިއްމު ވާހަކަކޮޅެއް. ވަރަށް، ވަރަށް، ވަރަށް ފައިދާ ކުރާ ވާހަކަކޮޅެއް ތި ވިދާޅުވީ. ތީގަ ހަމަ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލަން އިނގޭތޯ މިހާރު. މިހާރު ޕްރޮގްރާމް ހަމަ ގާތްގަނޑަކަށް ނިމިއްޖެ އިނގޭތޯ. ހަމަ ވަރަށް ކުރުކޮށްލޭތޯ. ދެންމެ އަލީ ފާހަގަކޮށްފި އުމުރުން މިސާލަކަށް 16، 15 އަހަރަށް ދިޔަ ކިހިނެއްހޭ ދެން އަޅުގަނޑުމެން ކޮންޓްރޯލް ކުރާނީ ދެއްތޯ؟ އަޅުގަނޑަށް ފެނިފަ ކައިރީގަ ތަޖުރިބާ ކުރެވިފަ ހުރި ބައެއް ބޭފުޅުންގެ ފަރާތުން އެބަހުރި ހަމަ ވަރަށް ރީތިކޮށް އެކަންކަން ހަމަ. ދެން ހުރިހާ ބޭފުޅުންނަކަށް އެކަންކަން ފަސޭހަވާނެއެކޭވެސް ނޫން، ވަރަށް ބޮޑު އަނެއްހެން ބުނަންޏާ އިމްތިހާނެއް އެހެން ނޫންތޯ ދަރިންނަކީ ވެސް އަނެއްގޮތަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ވަރަށް މި މުހިއްމު ފައިދާ ކުރަނިވި ކަމެއް އެބައޮތޭ. އެއީ ފުރަތަމަ ދަރިންނާ މައިންބަފައިންނާ އޮންނަ ގުޅުން ރަނގަޅުކުރުން. ރުޅިއައިސްގެން ދެންމެ ޝޭޚް ފާހަގަކުރިހެން، ރުޅިއައިސްގެން ހިތްހަމަނުޖެހިގެން އަބަދު މުއާމަލާތް ކުރުމުގެ ބަދަލުގަ ރައްޓެއްސެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދެއްކުމަށް އޭނަގެ ޝޫޒަށް އެރުން. މާނައަކީ އޭނަ އިހުސާސްތަކެއް ކުރާނެކަން ހުންނާނެތާ ސޮސައިޓީގަ. އޭނަގެ އެއް އުމުރުގެ މީހުން އެކި މީހުން އެކި ކަހަލަ އެކި ފިކުރުގަ އުޅޭއިރުގަ އަޅުގަނޑުމެންނަށް އެ މީހުންނަށް ކިޔާދެވެނީ ކޯއްޗެއްތޯ ބަލާ، އެ މީހުންނަށް އޭގެ ރަނގަޅު އޯލްޓަނޭޓިވްއެއް ދީ، މިގޮތަށް އުޅޭށޭ، ރަނގަޅު ބައި މީހުންގެ ދަރިންނާ ގުޅުން އޮންނަ ބާއްވާށޭ. އެގޮތަށް ކަންތައް ކޮށްގެން ހަމަ ވަރަށް ރީތިކޮށް ގެންގުޅެވޭނެ މި ބުނި ވަސީލަތްތައް މަގުތައް އެބައޮތޭ ހަމަ. ކިހިނެއްތޯ އަޅުމެންގެ ވަގުތު ހަމަ ނިމިގެން މިދިޔައީ އިނގޭތޯ. ދެން ވަރަށް ގިނަ ވާހަކަތައް ހަމަ މި މައުޟޫގަ ދެއްކި ވަރަށް ހަމަ މުހިއްމު މައުޟޫއެއް. އަޅުގަނޑަށް ހަމަ ފެނޭ މި މައުޟޫ އަދިވެސް ހަމަ. އަދި ހަމަ ދަރިން ތަރުބިޔަތު ކުރުން އިސްލާމް ދީނުގެ އަލީގަ އެކަހަލަ ކޮންމެސް މައުޟޫއެއް ހަމަ އަޅުގަނޑު އިންޝާﷲ ކުރިއަށް އޮތް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޭނުން މައުޟޫއެއް. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް ވެސް އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑަށް ހަމަ. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން. ޝޭޚް ޙަސަން މޫސާ ފިކުރީ، އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. އަދި އަޅުމެންގެ މިއަދުގެ ވަގުތު ހަމަވުން ނިންމާލަން މި ޖެހެނީ. 29 މިނިޓް މި ސިލްސިލާގެ 124 ވަނަ ޕްރޮގްރާމް ނިމިގެން މިދިޔައީ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނާ އަޅުގަނޑުގެ ދަރިންނަކީ އެންމެހާ ބޮޑެތި އަދި ކުދި ފިތުނަތަކުން ސަލާމަތްވެ ރައްކާތެރި ތިބޭ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ބައްދަލުކޮށްލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.